야, 여기 뒤에 있는 사람 누구냐? 그냥 문좀 열어봐. 문좀 열어봐. 안녕하세요. 이번 정류장은 기술센터입니다. 다음은 기남 입구입니다. 버스 땡 원패스, 정비 파트가 혜택받는 원패스, 생활수 단순한 결제, 원패스가 함께합니다. 지금 플레이스토어에서 다운받으세요. 이번 정류장은 기남 입구입니다. 다음은 한미협로단 앞입니다. 내리실 때 분위기를 불러주시고 차가 완전히 정차하도록 안전하게 내려주시기 바랍니다. 아, 또 사이라다. 씨. 또 세라핀이냐? 세라핀 좋아. 아니 전대기. 너 민재도 좋아하냐? 이번 정류장은 한미협로단 앞입니다. 다음은 한길입니다. 이번 정류장은 한길입니다. 다음은 남가입니다. 이번 정류장은 남가입니다. 다음은 진도시입니다. 버스 탈땐 원패스, 정비 받고 혜택받는 원패스, 생활속 간편한 결제, 원패스가 함께합니다. 지금 플레이스토어에서 다운받으세요. 이번 정류장은
번째 상거리입니다. 다음은 시립박물관 경복궁역 재활용은 건너입니다. 이번 정류장은 시립박물관 경복궁역 재활용원 건너입니다. 다음은 사동구역차 아파트입니다. 이번 정류장은 사동구역차 아파트입니다. 다음은 사동주 건너입니다. 호감, 어감, 경제, 호텔 이 모든 것이 가정폭력입니다. 당신을 돕기 위해 경찰 112 여성 긴급전화 1466으로 전화주세요. 이번 정류장은 사동중 건너입니다. 다음은 사동우방 아파트 우문 건너입니다. 내리실 분은 미니벨을 눌러주시고 차가 완전히 정차한 다음 안전하게 내려주시기 바랍니다. 이런 거 진짜 무서워. 알아. 뭐라고? 언제 갔니? 그럼 케이스 또 뭐가? 나가고 있다니? 이때문에 존나 뚱뚱하대. 이때문에 왔어? 이거 잘 거야? 오늘 이거 가? 알았어, 일단 열심히 이번 정류장은 사동우방 아파트 후문 건너입니다. 다음은 고동부 제국입니다.
중입니다. 다음은 계양시장 건너입니다. 하차입니다. 2번 정류장은 계양시장 건너입니다. 다음은 11회관 건너입니다. 이번 정류장은 11회관 건너입니다. 다음은 동부 파출소입니다. 저기요. 보내야 돼. 아이